ভাই অকল, আকায়ে নামদার সরকারে দু আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত, সাহাবায়ে কেরামে ইসলামর লাগি ত্যাগ স্বীকার করলা, যার কারণে ইসলাম ওলা আপনার কামিয়াব অইলা। 1 নম্বর সাহাবী হযরতে সিদ্দিকে আকবর রাদিয়াল্লাহু তাআলা আনহু, 1 নম্বর সাহাবী হযরতে সিদ্দিকে আকবর রাদিয়াল্লাহু তাআলা আনহু, যাইন সবচেয়ে বেশি কুরবানি করছইন, নবীজির সাহাবায় সবচেয়ে বেশি কুরবানি করছইন, যার বিনিময়ে তারা হেদায়ত পাইছইন। আমার ভাইরে, নবীজির চাচা হযরতে হামজা রাদিয়াল্লাহু তাআলা আনহু। আইজ মুসলমানর যুবক যুবতী অকল নাফরমানির দিকে অ্যাডভান্স অইলায়, আফসোস লাগে অউ কথার উপরে, বড় ভয়ঙ্কর অবস্থা। অউ দেখউক্কা, অউ মনো করইন আমরার হাই স্কুল আছে, অলা এলাকাত আরো যত স্কুল আইন আছে, ক্লাস 8, 9 থাকি ইতা বালিগ অইছইন নানি? মাতইন না কেনে? বালিগ অইছইন নানি? এগুর উপরে নমাজ ফরজ অইছে নি? মাতইন না? অউ যে স্কুলো মেয়ে অকল যাইরা নমাজ ফরজ লইয়া, আর আপনার হাজার হাজার যুবতী মেয়ে সারা মাগরিবর আগে আইয়া ঘরো হামাইতরা, কিওর নমাজ আর কিওর পর্দা আর কিওর কিতা। এখন এইসব মেয়ে অকলর ঘর থাকি নমাজি আওলাদ কিলা অইতো? হ্যাঁ, এরার নমাজ যুদি থাকে না, আল্লার ডর হামাইবো নি? মাতইন না কেনে? ইগি আল্লাহ ডরাইবো নি? তে কুন গার্জিয়ান ঠিক কথা? আমি আফসোস লাগছি, আমার এক মেয়ে ইবার মেট্রিক পরীক্ষা দেবাইছলাম, খেয়াল করবা, আমি পয়লা অনো গার্লসো গেছি, আমি আমার মেয়ে 8 থাকি লইয়া আমি বুরকা লাগাইছি, যে সারা দেখছো আমার মেয়ে বুরকা লাগাইয়া পরীক্ষা দিছে, অনো গার্লসো গিয়া দিছে, যেদিন মডেলো গেল, ওদিন প্রিন্সিপালে এলাও করে না, আমি লগে লইয়া গেছলাম, তখন আমারে আমার এক স্যারে ডাক দিলা, আমি ঘরো গিয়া ঢুকিয়া কইলাম, "কেনে?" কইলো, "আস্তা হলর মাঝে তো আপনার মেয়ে বুরকা, বুরকা তো এলাও নায়।" আমি কইলাম, "4 দিন যুদি বুরকা এলাও অইলো, 5 নম্বর দিন কেনে ডিসএলাও অইবো? এলাও তো করতেউ লাগবো।" অউ যাউক আপনার, এরপরে বাধ্য অইয়া কইলো, "ঠিক আছে, দিলাইন।" অউ চিন্তা করো, এই যে এক মেয়ে আইজ বুরকা লইয়া গিয়া ইনো এলাও অর না, এর ফসলে ইসলাম মুসলমান দায়ী নায় নি? মাতইন না কেনে? মাতইন না কেনে? হ্যাঁ, ক পার্সেন্ট শিখ ভারতর জমিনো, ক পার্সেন্ট তারার মাথা থাকি মুন্ডা খুলিবার কুনু বিজেপি সরকার হউক, কংগ্রেস সরকার হউক, কুনু সরকারর ক্ষমতা আছে নি? মাতইন না কেনে? মনমোহন সিংহে 15 বছর ভারতর প্রাইম মিনিস্টার, তার মাথা থাকি মুন্ডা পাঞ্জি পাগুড়ি কেউ খুলিতে পারবো নি? কেনে? 100% মুসলমানে ইগুলা মানি লাইছে। এরে শিখে মানছে। আইজ যুদি 100% মুসলমান নমাজি অইযিতো, 100% মেয়েরা যুদি হিজাব মানি লাইতো, হিজাবর নাম খালি বুরকা নায়, যুদি হিজাব যেটা ফরজ কিন্তু মানো আর না মানো, বেহিজাবওয়ালা বেপর্দা মেয়ে তুমার লাগি জাহান্নাম, তুমি জানিয়া রাখিও, মানো আর না মানো। কিন্তু এমন সমাজ বানাইলায়, আইজ সারারে তুমিতাইন উলঙ্গ করলায়, যার কারণে এই সমাজো এক মেয়েগু হিজাব লইয়া চলতো পারের না, এক নমাজি মানষে নমাজ রাস্তাঘাটে হাটে মাঠে পড়তো পারের না। এর লাগি সরকার দোষী নায়, মুসলমান তুমি দোষী অইছো। 90% মুসলমানে নমাজ ছাড়ি দিলায়, যার কারণে নমাজি বেটায় নমাজ পড়তে গিয়া নির্যাতিত অয় রে ভাই। আইজ মুসলমানে ইসলাম ধ্বংস করে, আর কেউ নায়। যাউক আমার ভাই অকল আর বুজুর্গ অকল, আপনাইনতর গেছে আমি মাতো আছলাম, এই ইসলাম বড় কষ্ট আমরার গেছে আছে, খুব লম্বা নায়, 15 মিনিটর ভিতরে আমি শেষ করমু। পড়ো কয়েকবার, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। এখন স্কুলো আমরা ইতারে নমাজি বানাইতাম পারতাম না। এই মেয়েটা যুদি বাড়িত নমাজি অই যায়, অনো স্কুলো কেউ বন্ধ করতো পারবো নি? কউক্কা চাই, সারায় মাতো না কেনে? অয়। আর কইও খালি দেইতা না, আমার সময় শেষ অইয়া আইতা বাদে কইবা। আমার সময় না। হ্যাঁ, হ্যাঁ। আমার মাহতারাম হযরত মাওলানা আবুল খয়ের সাব, আবুল খয়ের সাব, আপনার তান দাইবার, তুমি কানো আছো, অনতিবিলম্বে মেসাবর হুজরাত আও, কারণ হুজুরে তুমারে তুকাইরা, হুজুরে তুমারে তুকাইরা, যার কারণে তুমি অনতিবিলম্বে মেসাবর হুজরাত আও, আপনার খুব তাড়াতাড়ি আই যাও। দুরূদ শরীফ পড়ো, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। তো আমার ভাই অকল, বুজুর্গ অকল, কথা বুঝার চেষ্টা করো। আমি মেইন আলোচনাত আছলাম, আইজ যুদি আমরা মেহনত করিয়া, আমরার বাইচ্চারারে যুদি ইসলামিক প্রকৃত শিক্ষা দিয়া, আমরারে এইগুলা যুদি দিনদার বানাইয়া যাইতাম, তে যে কুনু প্ল্যাটফর্মে যাউক না কেনে, কেউ কুনু ইসলামিক বিধান মানতে বাধা প্রদান করলো না অনে। এক ব্যাপার রইছে, আল্লার রসুলে ফরমাইছে, "আকমালুল মুমিনিনা ঈমানা।" কথাগুলা খেয়াল করিও, "আকমালুল মুমিনিনা ঈমানা।" সবচেয়ে কামিল ইমানদার অউ ইমানদার অইবায়, লিমান আহসানুহুম খুলুকা। নবীজিয়ে ফরমাইছইন, যার ব্যবহার সবচেয়ে ভালো হয়, لمن أحسنهم خلقا, যার ব্যবহার সবচেয়ে ভালো হয়, وخياركم خياركم لنسائكم। আল্লার রসুলে ফরমাইন, সবচেয়ে ভালো আমার উম্মতর মধ্যে সেই উম্মত হয়ে যায়, যাইন তান স্ত্রীর গেছে ভালো হয়ে যায়। একটা কথা খেয়াল করবা আপনারা, আমার দিকে চাইবা। আল্লার রসুলে ফরমাইছইন, أكمل المؤمنين إيمانا, সবচেয়ে ভালো ইমানদার, সর্বশ্রেষ্ঠ উম্মত, ইমানদার উম্মত, ইমানওয়ালা, لمن أحسنهم خلقا। নবীজি কইরা, যার ব্যবহারটা সবচেয়ে ভালো হয়। দেখইন, কইছইন না, যাইন রোজা সবচেয়ে বেশ রাখইন, যাইন হজ বেশ করইন, যাইন নমাজ বেশ পড়ইন, যাইন সদকা বেশ দেইন, না। নবীজি ফরমাইন, أكمل المؤمنين إيمانا, সবচেয়ে ভালো ইমানদার, সবচেয়ে ভালো মুসলমান অউ ইমানদার হয়ে যায়, যার ব্যবহার সবচেয়ে ভালো হয়ে যায়। ও ভাই মুসলমান, আমরার ব্যবহার জীবন বা একবার চাই। আমি আলোচনা করলে লম্বা হয়ে যাবে, আমি যদি আলোচনা করি লম্বা অইযাইবো। আমরার ব্যবহারে বড় মাইর খাইছে, মানুষ সেলফিশর পর্যায়ে গিয়া পৌঁছিছে। দৌলত বেশ আছে, টেকা বেশ আছে, পয়সা বেশ আছে, দল বেশ আছে, পেশি শক্তি বেশ আছে, গরিবর লাগি এমন তেমন ব্যবহার অইযায়, গরিবর লাগি এমন তেমন ব্যবহার অইযায়। একটা কথা তুমি তাইন মনর মধ্যে চিরদিন আমরা রাখবায়, যদি কুনু মানষরে অর্থনৈতিক দিক দিয়া, কুনু মানষরে তুমি যদি আপনার সামাজিক দিক দিয়া, কুনু মানষরে যদি বলপূর্বক করিয়া তোমার পেশি শক্তির মাধ্যমে দিয়া, যে কুনু মাধ্যমর মাধ্যমে